มื้อนี้เฮาก็สิพาสองตายายออกไปกินข้าวนอกบ้านซะแล้ว อยู่แต่ท่งอยู่แต่ท่า เฮ็ดแต่เวียกเฮ็ดแต่งานหลาย เฮาก็อยากพาสองตายายออกไปหากินหยังแซ่บๆ ซะแล้วพี่น้อง มื้อนี้เฮาก็สิพาเพิ่นมากินข้าวอยู่คาเฟ่เด้ หม่องที่เฮาพามาในมื้อนี้ก็สิเป็นทุ่งนาคาเฟ่ ซุมื้อซุเว็นลาวก็สิอยู่แต่ท่งนาของลาว เฮาก็อยากพาลาวมากินอิหยังแซ่บๆ พอลาวได้เซาเมื่อย คันว่าอยู่ท่งไฮ่ท่งนา จักว่าเฮ็ดหยังแหน่ ต่อหยังแหน่ บ่อยู่บ่เซาจักเทื่อ เดี๋ยวก็ว่าปลูกบักแตงโม เดี๋ยวก็ว่าปลูกบักแตงไทย เดี๋ยวก็ว่าขึ้นน้ำอ้อยไปซั้นเด้ ผู้เฒ่าบ้านนี้จั่งแม่นดุแม่นหมั่น ผู้เฒ่าบ้านหมู่เจ้าเป็นคือกันบ่น้อ บอกว่าบ่ให้เฮ็ดเวียกหลาย บ่ให้เฮ็ดงานหนัก กะบ่เคยมีฟังดอกพี่น้อง เฮ็ดคือเก่านั่นละ เอาโลด ว่าแต่เป็นความสุขของลาว เฮาก็ได้บอกแต่ว่า คันเมื่อยก็เซาเฮ็ด คันว่ามันเป็นความสุขก็เฮ็ดไปโลด แต่คันเฮ็ดแล้วอย่ามาจ่มว่าเมื่อยสู่ฟังเด้ มื้อนี้ก็พาเพิ่นมากินแนวแซ่บๆ ซะแล้ว ของมักตาพองนี่ ก็คือสิแม่นอันนี้ละ ไอติมแหมจ้ะ ไอติมแหม หมู่เจ้าละเบิ่งในจานลาว หมู่เจ้าเห็นบ่ จั่งใด๋ล่ะว่ากินข้าวกับไอติม บัดหันมาทางหลานอีน้อยๆ นี่ เบิ่งแล้วก็คือสิอยากกินไอติมกับตา บัดหันมาเบิ่งทางตา จั่งใด๋ล่ะว่าฟ้าวยกซด คือสิย้านหลานอยากกินนำเนาะ